ฝ่าฟันปัญหาอุปสรรคอะหยังต่างๆ ตี้มันเกิดขึ้นในจิตในใจ๋เฮาเนาะ เอาละนะ สัญญาณมาละเน่อ ศรัทธาญาติโยม เดี๋ยวก็จะได้แสดงพระธรรมเตสนา เหลือแหม 2 นาทีเนาะ สำหรับธรรมหูกฟ้าแมงคานนะ ศรัทธาญาติโยมต้านผู้ฟังตังหลาย ก็เป๋นธรรมบ่าเก่า โอ้ ครูบาอาจ๋ารย์เปิ้นได้แต่งแต้มเขียนเอาไว้ บ่าฮ้ายบ่าดี หาฟังได้ยากนะ คนตี้ฟังแล้วก็จะเป๋นบุญหู บุญต๋า บุญใจ๋ เกิดขึ้นกับต๋นกับตั๋วนะ เพราะว่าภูมิปัญญาของคนในสมัยบ่าเก่านี่นะ ศรัทธาญาติโยม โอ้ เปิ้นตึงเฉียบแหลมเฉียบคมนะ เพราะว่าจิตใจ๋ของคนสมัยเก่านั้นเป๋นจิตใจ๋ตี้มีคุณภาพอะ ศรัทธาญาติโยมนะ เป๋นคนตี้มีคุณภาพ จิตใจ๋ตี้มีคุณภาพนะ เวลาเปิ้นกึ๊ดเปิ้นทำอะหยังขึ้นมา เปิ้นจะแฝงไปด้วยธรรมะ แฝงไปด้วยคติธรรมกำสอน และก็แฝงไปด้วยกุศโลบายอะหยังต่างๆ เปื้อตี้จะหื้อเฮาต้านตังหลายได้เข้าใจ๋ธรรมะขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เอาละ เหลือเวลาแหม 1 นาทีเน่อ ศรัทธาญาติโยมนะ อาตมาภาพก็จะได้เข้ารายก๋านละ ตัสสะ มาสาทะโว สาธา ตังหลายเอ๋ย หนุ่มเฒ่า ข้ามานี้นังเต้า ดาฟัง ฟังละศรัทธาตังหลายเอ๋ย หนุ่มเฒ่า จงตั้งจิตตั้งใจ๋ฟังนั้นนาเล่า ก้อยอดสาฟังไป ฟังแล้วจงได้จดจ๋ำ หื้อแม่นแม่น เก็บเอาแก่นเอาสาร อย่าหื้อเหมือนดังนิทานกบตั๋วเฒ่า นั่งอยู่เฝ้าเก๊าดอกบัวนั้นแลนา ต้านตังหลายเอ๋ อย่าได้นับเป๋นโย ไปนั้นนาเล่า จงตั้งใจ๋ปฏิบัติไป โสสายพระมอนเม็งเผิง อันติดอยู่ลำไม้เติงไกลต๋า ก็ปากั๋นมาเซาะสอดล่อนเอายอดบัวไข่ โอ ป่าไม้ ดังนี้แล้วก็มาได้หนุ่มเฒ่าและหญิงจาย พ่องก็มาฟังได้ได้ พ่องก็บ่ฮู้เก๊าเถิงป๋าย บ่ติดตวยสายสืบซ้อน บ่ได้สืบค้นเอาแก่นเอาสาร ก็มาเหมือนดังนิทาน กบตั๋วเฒ่านั่งอยู่เฝ้าเก๊าดอกบัวนั้นแลนา ต้านตังหลายเหย จุคนคนจงเมตใจ๋ เล็งฮู้ในธรรม ฟังแล้วจงได้จ๋ำไว้ หื้อมั่นๆ เอาไว้ประดับในต๋น จักเป๋นเม็งมงคลอันผาเสริฐ อันจักได้เกิดสุขสามประก๋าน คือว่าสุขในสงสารลุ่มล้า สุขในเมืองคน สุขในเมืองบนแล จั๊นฟ้า และสุขในเมืองแก้ว ยอดมหาเนราปาน ขอกราบนอบน้อมปู๋จา เอาคุณแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า พระสัทธรรมเจ้า พระอริยสังฆเจ้า เอาไว้เหนือกระหม่อมจอมหัว กราบคารวะไหว้สาต้านพระมหาเถรานุเถระเจ้าทุกต๋นทุกองค์ด้วยความเคารพเป๋นอย่างสูง เจริญปอน เจริญจิต เจริญใจ๋ เจริญศีล เจริญโจค เจริญใจ๋ จงมีแก่บรรดาคณะศรัทธาญาติโยมนักศีลนักบุญต้านผู้ฟังตังหลาย ตึงญิงตึงจาย ตึงหนุ่มตึงเฒ่า วโรกาสบัดนี้ อาตมาภาพจักได้น้อมนำพระราชธรรมเตสนา อันเป๋นกำสั่งกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้มาเตสน์เตสนาธรรมผ่านไปตางสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ออกอากาศตี้ วัดหนองยาว ตำบลเวียง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ลิงก์สัญญาณไปดอยหล่อ จังหวัดเจียงใหม่ พร้อมกั๋นนั้นศรัทธาญาติโยมต้านผู้ฟังตังหลาย ก็ได้สดับรับชมและรับฟังพร้อมกั๋นทุกๆ สถานี ตึงเจียงใหม่ เจียงฮาย ลำปูน ลำปาง แป้ น่าน พะเยา ฝาง ชัยปราการ หลายตี้หลายตางก็ตี้ได้ฮับสัญญาณลิงก์จากสถานีวิทยุต่างๆ ก็จะได้รับฟัง แหมจ้องตางนึ่งศรัทธาญาติโยมก็สามารถตี้จะติดต๋ามตางสถานีเฟซบุ๊กของวัดหนองยาว ซึ่งก็ไลฟ์แบบสดๆ หันหน้าหันต๋า ได้ยินเสียงนะ ได้ปะกั๋นแบบเต๋มตี้ศรัทธาญาติโยม เพราะฉะนั้นศรัทธาญาติโยมตังหลาย วันนี้เป๋นวันพฤหัสบดีนะ ตี้ 28 เนาะ เดือนพฤษภาคม 2563 โดยมีอาตมาภาพพระมหาสมชาติ นันทธรรมิโก นะ เจ้าอาวาสวัดหนองยาว เวียงป่าเป้า เป๋นผู้ดำเนินรายการตลอดระยะเวลา 1 ชั่วโมง เอาละ เปื้อบ่หื้อเป๋นก๋านเสียเวลา ศรัทธาญาติโยม อาตมาภาพก็จะได้เตสน์เตสนาธรรมไป แล้วหลังจากนั้นก็จะได้สรุปเนื้อหาสาระหื้อศรัทธาญาติโยมได้ฟังปอสมควร ต่อด้วยก๋านฮับสายหน้าไมค์จากคณะศรัทธาญาติโยมเนาะ หลังจากตี้ได้สรุปธรรมเป๋นตี้เสร็จเรียบร้อยแล้ว นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัจเจตวัง อิจฉาเสวะทุง มะมะ กาเมหิ ปุตโตติ สาธะโว ดูราสะปุริสะตังหลาย อันมานั่งยายแวดเฝ้า นั่งเต้าต๋าฟัง จุ่งตั้งโสต๋าฟังนิยาย หูกฟ้าแมงคานผูกตี้สี่ แป๋งใจ๋ขี้ฟังไป ดังจะเตสนาไขไป ไปนานี้แลนา มหาสัตโต ในกาละยามนั้น อันว่าโพธิสัตว์เจ้าฟ้าแมงคานโพธิราชเสด็จ นอนไสยาสน์บนจองคำสุขสำราญบ่น้อย ยามนั้นนางยอดสร้อยพรหมจารี อันเป๋นมเหสีคนเก๊าก็หนีลาพรากเจ้า ไก๋กาหนีละพังกาผาสาท หนีละผัวรักราชปิยา เหาะขึ้นสู่แวหาไปเถิงเมืองราชไทย พรหมนางอุดมมีความสังกาบ่ใจ้น้อย คะเน่งค้อยในใจ๋แล้วก็ไว้จะถามอำมาตย์ตา ข้าแด่พญาพรหมเป๋นเจ้า ต๋นผาบเดาเมืองสวรรค์ ต้านมีกำเครื่องเล่าสันใด จึงหื้อเตวาบุพไปรับเอาข้าละหนีกว่ามาบน หรือว่าพระต๋น หรือว่าพระพรหมต๋นเคืองโกรธแก่ข้าน้อยโสดาเดเร หรือข้าพรหมจารีหนอเนา กระตำกรรมบาปเศร้านำนา เป๋นกรรมปาลาฮึกหยาบ หื้อบาทเจ้าโกธาจึงยับข้ามาขนาบอันจา พรหมมาเป๊ะยามนั้น อันว่าพญาพรหมต๋นป้อจึงออกปากฉากไขว่า ปิยาธิดาดูรานัง พรหมจารีลูกเต้าอันเป๋นตี้ฮักแก่ป้อเจ้าปิตา ราตรีหวังว่าในหลายตี้คืนล่วงแล้ว ต๋นแก้วป้อปิตาได้ยินเสียงปั่นไฟฟืมตอง เสียงนั้นดังมาเถิงท้องผาสาทไหววาวาดสนั่นจอมคำ หัวป้อถล่มตกหมอน ยินมาสังหรณ์บ่น้อย ส่วนพระแม่ยอดสร้อยมาตาก็เป๋นสันเดียวกับกูป้อ หื้อแต๊หนอหัวใจ๋ จึงส่องลงไปดูโลกใต้ หันพรหมจารีหน่อไท้ลูกเต้า อันอยู่เมืองลุ่มฟ้าโลกา บ่มีความสุข ข้าแต่โสดลูกน้อยป้อลวดบ่สบาย ลูกกูต่อหูกปั่นฝ้าย เยียะอย่างย้ายกระตำเรือน เสียงหูกเฟือนดังลั่น เสียงดังเถิงเมืองพรหม กูป้ออินดูอุดม ลูกไท้อยู่เมืองลุ่มใต้ปาราณสี ตุ๊กขีบ่น้อย ป้อกูยอดสร้อยบ่สบายใจ๋ ความฮ้อนไหม้เอาต๋นจึง หื้อเตวบุตรต๋น ใส่ไว้บ่จับเอานางกว่าคืนมา สู่พังกาพรหมเตศ หื้อน้อยเนตรใสสีอยู่สุขขี ในห้องเมืองพรหมก็มีแลนางเอ๋ย ตังสุตวาพรหมจารีหน่อน้อย ได้ยินกำถ้อยไขจ๋าแห่งพญาพรหมเป๋นเจ้านางหน่อเนา พรหมจารีจึงน้อมอภิวันเต กราบไหว้นพพระบาทไท้พญาพรหม ว่าข้าแด่อุดมป้อเป๋นเจ้ายศตั๋วเต้า หรือจาบัดนี้ผู้ข้ามารอดได้นพบาทแก้วปาทา ขอป้อพระพรหมพญาเป๋นเจ้า จงมีอายุขวบเก้าตี้ข้าแต่เต๊อะ ในขณะยามนั้นสามป้อแม่ลูกเต้าบุตรีก็โสมนัสยินดีจื้นจ้อย สวมกอดลูกน้อยเจยจอม กล่าวไขจ๋าด้วยปิญา ข้าคอยอยู่กับลูกน้อยเตียมกั๋น สองมือเกาะพันเกี่ยวกอด สองป้อแม่ลูกเกี่ยวกอดกั๋นนอน ความอาวรณ์มีบ่น้อยก็มีแลนา ส่วนอันว่าเตวบุตรเสนาหันความโศกาบ่แล้ว จึงย่อมือขาบแล้วอำลาก็มีหั้นแลนา ส่วนอันว่าพญาพรหมเจ้าฟ้าก็อายนาสาธุดีและต้านตังหลายเหย ตามัทธังปะกาเสนโต สัทธา อาหะ สัทธา อันว่าสัพพัญญูต๋น เป๋นครูเอกอ้างนำสัตว์ข้ามต้าตางสงสาร จึงกล่าวบาลีว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นทรงศีลใสบ่เศร้า นิทานนี้จักเล่าไขจ๋าเถิงเจ้าหน่อล่าแมงคาน อันนอนสำราญผ่องแผ้วบนตี้นอนแก้วใส ยามนั้นนางหน่อล่าพรหมจารี ก็ได้ละหนีปาดพรากอยู่ห้องเมืองพรหม ในเมื่ออุดมนอนหลับ ข้าคอยกั๋นพระหน่อน้อยแมงคาน ความสุขสำราญตื่นจื้นขึ้นมาแล้ว บ่หันเมียแก้วพรหมจารี จุ่งลุกขึ้นมาเซาะหา ผ่อไปต๋ามจ๊อกแจ๋งในวัง ผับ ตะวรัง นาผ่องก็บ่หันนางนาฏน้องตังใด หรือว่านางได้ลักหนีกว่าจ้อย กูผ่อต๋ามหอใหญ่น้อยบ่หันมี หรือว่าหมู่ผีเปรตมันร้ายลักเอาแม่นางไปลี้ซ่อนแลนา หรือว่าแม่ธรณีลักซ่อนไว้ ขอจุ่งได้เร็วปาน จ้วยกั๋นไปเซาะหานางจอมขันบัดนี้แลนา ตุณฑากัลตาเป ยามนั้นหมู่นางสนมตังหลาย ฮู้ข่าวนางหน่อฟ้าพรหมาจารี ได้พรากหนีหายจากคนลำไหลหลาก แสวงหาผ่อไปต๋ามปวงดอกสร้อยในวัง ผ่อไปหันต๋ามแหล่งผังกาด เตียวไปมาเข้าออก เขาก็ปิ๊กปอกมาหลายหลาย ผ่ออันใดก็บ่มีกู้อย่างแลนา เศรษฐีโน อันว่าเศรษฐีต๋นเป๋นป้อนางพรหมาจารี ได้ยินกำบอกข่าวหัวอกร้อนลนไฟ ตุ๊กข์กังวลมีมาก อาลัยลูกแก้วราชนำนา มีน้ำต๋าวางอาบนา รักลูกน้อยลาพรหมาจารี นึกว่านางกว่าจ้อย กูป้อโศกสร้อยวับวิว ดังตกดอยหินเหวหาด จักดาใก้ขาดหัวใจ๋ บ่จ้างจ๋ากำใด ฟู่กล่าวยามนั้น อามาตย์เฒ่าปรารภขวัญว่า ดูราจอมทันเศรษฐีเจ้า อันว่านางหน่อเนาพรหมาจารี มีอิทธินุภาพบุญเจ้าเมื่อฮักษา บ่ห่อนเป๋นสังจาเตี้ยงเต้า ข้อสองเศรษฐีเจ้าแป๋งใจ๋ดี อดขันติหื้อเตี้ยงมันแล้ว อธิษฐานเสียงตางบน ร่ำเปิงเถิงบารมีคุณ อันได้สร้างมาแต่งข้างปายหลัง ขอจุ่งมาฮักษานางลูกเต้า หื้อได้ป๊นจากเหล่าภัยมาร แลนา กุลาหะลัง อย่าเปื้อเสนามาตย์ตังหลาย ญิงจายมวลหมู่ปากั๋นหลั่งลู่เซาะหานาง ยังนางพรหมาจารี อันเป๋นเตวีแม่เจ้า หลายทะลบเล้ามากาตาง ตางกรมขอกแดนเมือง ก็บ่หันบุญเรืองพรหมาจารี ไปดักลี้เซาะอยู่หนใด สุดวิสัยถ้วนนา ก็มีแลนา ยามนั้นเสนาอามาตย์ตังหลาย ก็รีบผันผายปอกเต้าคืนสู่เมืองเก่าปาลา โส โพธิสัตโต อันว่าโพธิสัตว์เจ้าแม่งคาน มีความตุ๊กข์ผ่านโศกเศร้าอาลัย นางหน่อเนาเมียแป๋ง ร้องไห้จ่มไปมา น้ำต๋ายั่วลงเหือดนา ทะลงตกเต้าฟ้าแลลอน นางมาลาเปียหื้อหมองใจ๋ ตุ๊กข์เล่าไปมา ก็หันใส่แอบญาใส่ไว้ อันนางแก่นไท้พรหมาจารี กฎหมายดีแต่งไว้ เป๋นหนังสือไท้เป๋นตลา ยามนั้นมหาสัตว์เจ้าอ่านแล้วเล่าดีหลี นางพรหมาจารีเขียนไว้ว่า ข้าแด่พระเงาไท้สามิกา ข้าก็เป๋นอัคจายาแฝงกู้ ขออำลาสารีบุญจุติไว้ ต๋นเป๋นพระปี้ไท้ผู้ทอน อันอยู่เสวยนครใหญ่กว้าง ข้าน้องนางจักพาข้างไปอยู่หนไก๋ ข้าแด่จอมใจ๋เหยเป๋นเจ้า ข้าจักต้องเต้าไปอยู่เมืองพรหม อันอยู่หนเมืองฟากฟ้าไก๋โลกลา มนุษย์สากั๋นว่าปี้พญาลักขาคอย ขอหื้อองค์ยอดซอยสามีกา รีบไก๋กาย่างเต้า ไปฮับเอาข้าน้อยนางพรหมจารี นำคืนมาสู่ปุรีดังเก่า บัดนี้น้องเนาขอลา นี่แม่นจักเรียกปี้แก้วสันใด ปี้บัวไข่หิวหอด พระแก้วยอดมิ่งแก้ว หลับล้มแต่แล้วดังขอนไม้ต๋าย แลนา ตัสมิง ขะเณ ในขณะยามนั้น พระเจ้าฟ้าแมงคานได้อันร้ายสารถี่ถ้อยแห่งนางนาฏน้อยพรหมจารี หนอ พุทธังกูรกึ๊ดรอดเถิงนางแก้วยอดเตวี มาละนีภาคนา พระแก่นกาแมงคานก็ มีใจ๋หาญเก่งกาจ มีใจ๋ว่าจักต๋ามไปหา จึงเรียกเสนาคนเก๊าและสหายมาแต่ และก็กล่าวต๋ามมี เถิงอันเตวีเป๋นเจ้าได้ไต่เต้าไปอยู่ในเมืองพรหม ว่าเฮาจักจวนสหายไปต๋ามหานางหน่อเนาเมียแป๊งแลนา ยามนั้นสหายแก้วก็อำลาไปไหว้สาป้อแม่เจ้า ว่าข้าแด่ป้อแม่เจ้า บัดนี้นั่งเก๊าเน่อ จักเอาตั๋วแห่งข้าไปกับเจ้าฟ้าองค์คำ จักนำเอานางพรหมจารีเป๋นเจ้าอันนี้ไปสู่เมืองทลายพรหม ว่าอั้นตังสดโต ยามนั้นต๋นป้อแม่เจ้าได้ยินกำลูกเต้าขออำลา จึงไขจ๋าตานถ้อย จึงไขจ๋ากล่าวว่า ดูราลูกน้อยป้อเหย เฮานี้เป๋นเจื้อเผ่าไพร่น้อย จักไปต๋ามไปยอดซอยบุญมี ต๋นฤทธีเก่งกล้าไปสู่จั๊นฟ้ามหาพรหม ลางบ่ประสมควรเปิ้งลูกเจ้า จึงขอห้ามลูกไว้ดีหลี มหาสัตว์โต ส่วนอันว่ามหาสัตว์เจ้าฟ้าแมงคานก็ไปไหว้องค์พระบิดาว่าขออำลา ไปเซาะหาเมียแก้วอันได้หนีไปก็แล้วเมืองพรหม ยามนั้นพระป้อปิตุราชจึงโอกาสจะห้ามยังลูกปุตตะหน่อไท้ว่า ดูราลูกป้อ อันว่าเมืองมหาพรหม หากอยู่แดนไก๋บ่ใจ้ไก๋ ฝูงนางญิงอันอยู่เมืองโลกใต้โลกา มีสังขยาบ่ไร้ กูป้อจักเลือกเอาได้ต๋ามใจ๋ แลนา ตังวัจจะนังสุตวา ยามนั้นนา มหาสัตว์เจ้าแมงคานจึงน้อมนมัสการตอบถ้อยว่า ข้าแด่พระยอดซอยปิตา อันว่าโขงอาวาสเมืองจมปู ฝูงนางญิงดูมีมาก สังขยาแต๊มีหลาย มีสลีพรรณพายงามบอดสาว นับอาเล่าอนันตาก็บ่เหมือนสลีกัญญา พรหมจารีอันเป๋นสีมิ่งแก้วแห่งข้าลูกแก้วบุตราแลนา ยามนั้นบุญมีแมงคานโพธิราชกล่าวโอกาสขาบไหว้ขอกับป้อไท้ปิตาว่า ข้าแด่พระป้อปิตาอันว่ามหาปัณณา ป่าใหญ่ใต้พื้นฟ้าโลกา หากมีนำหนาบ่น้อย ไม้จันทน์ขาวจันทน์แดง หากเขียมแต๊ใส บ่เหมือนเม็ดหินเม็ดทราย อันเป๋นอเนกดังแก้วดวงเอกสัพพะก๋าน ก็หายากในสถานโลกลา อุปมาดังนางกัญญาในโลกลา มีรูปนาโสภาเตียนย่อมมีนำหนาเหลือล้น ส่วนนางอุดม ผู้มีปัญญา ถ้าถ่องฮู้ยังกองถ้วนถี่ และมีต๋นอันอ่อนอ้วน เสียงปากม่วนจ๋าหวาน บ่มีใผมาเหมือนดั่งนางพรหมจารีแลนา อะถะ กาเล ในกาละยามนั้น อันว่าพระปิตาจึงได้อนุญาตวางต่อแก่เจ้าแมงคานลูกแก้ว ส่วนหน่อบุญมีแมงคานก็หายังมา ปุปผามาลาดดวงดอกตังคาดอกไม้ลำเตียด นำมาจ๋ำเนียรไว้เหนือขัน เอาไว้ไหว้จอมตันปิตาแล้วอำลา ไปเซาะหานางพรหมจารีตี้เมืองสวรรค์มหาพรหมก็มีแลนา ตาปะทัง ปะกาเสนโต สัตถา สัตถา อันว่าสัพพัญญูพระพุทธเจ้า พระจึงแสร้งเตสนาว่า อัจจยโต ปะฏิคคัณหะตุ ขะมันตุ อัยยะติง ดังนี้ ภิกขะเว ดูราภิกขุตังหลายเหย อันว่าเจ้าน้อยราชเมงคานกล่าวปฏิสันถานตานตอบว่า ดูราเจ้ายอดปิตามารดาป้อเป๋นเจ้า ข้าขอลาลดโต้ษโตสาอันข้าได้กระทำมาด้วยก๋ายวจีจิตใจ๋ได้มาผิดล่วงแล้ว ขอพระป้อแม่แก้วจุ่งอโหสิกรรมแก่ข้าแต๊ดีหลี โส โพธิสัตโต อันว่าโพธิสัตว์เจ้าแมงคานปฏิสันถานเมียแล้ว พระนกแก้วเป๋นเจ้าก็สั่งอำลายังญาติกาลาตังเสนามนตรีแล้ว ก็ปาเสนาบดี รีบหว่ายหน้าไปสู่เมืองมหาพรหมก็มีบัดนั้นแลนา นิทธิตา กิริยาสังวรรณนาวิเศษ จ๋าห้องเหตุหูกฟ้าแมงคานผูกตี้สี่ ก็บังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยมต้านผู้ฟังตังหลาย พระธรรมเตสนาหูกฟ้าแมงคานก็เป๋นตี้จบลงไปแล้วเนาะ นะ หวังว่าศรัทธาญาติโยมก็คงจะได้เข้าอกเข้าใจ๋ในเนื้อหาสาระธรรม ผูกนี้เป๋นผูกตี้สี่ละเน่อ ศรัทธาญาติโยม มีอยู่ 18 ผูกด้วยกั๋น ก็ก้อยฟังไปเตื้อเล็กเตื้อน้อย ศรัทธาญาติโยม เปื้อหื้อจิตใจ๋ของเฮานั้นมีสมาธิในก๋านฟังธรรม ก็เป๋นก๋านฝึกฝนสมาธิเอาไว้กับตั๋วเฮาตวย ก๋านฟังธรรมนี่นะ ศรัทธาญาติโยม เป๋นก๋านฝึกสมาธินะ เมื่อเฮามีสมาธิ ปัญญาก็จะเกิดขึ้น ในสมัยครั้งพระพุทธกาล ศรัทธาญาติโยม องค์สมเด็จพระสัมมาสัมพุทธเจ้าเนี่ย ได้แสดงพระธรรมเตสนาแก่อุบาสกอุบาสิกา พุทธบริษัทตังสี่ตังหลาย ก็ปากั๋นสดับรับฟัง ก็มีหลายผู้หลายคนนะ ตี้ได้นะ บรรลุเป๋นพระอรหันต์ ได้ดวงต๋าหันธรรม ก็เพราะว่าได้ฟังธรรมจากองค์สมเด็จพระสัมมาสัมพุทธเจ้า จ๋นจิตใจ๋นั้นเป๋นสมาธินะ เมื่อมีสมาธิอยู่ในจิตในใจ๋แล้ว ศรัทธาญาติโยม ปัญญาความรอบรู้ ฮู้แจ้งตลอดเถิงธรรม ก็จะเกิดขึ้นในจิตในใจ๋ ในดวงผญาปัญญาของเฮา เพราะฉะนั้นศรัทธาญาติโยมบางผู้บางคนก็ฟังฮู้เรื่องพ่อง บางคนก็ฟังบ่ฮู้เรื่องพ่อง ก็จะได้สรุปเป๋นเนื้อหาสาระ หื้อเข้าอกเข้าใจ๋สักเล็กสักน้อยเนาะ สำหรับพระธรรมเตสนาหูกฟ้าแมงคานผูกตี้สี่เนาะ ก็ได้อู้เถิงเรื่องต๋อนตี้นางพรหมจารีนะ เมียของพระโพธิสัตว์เจ้า นั่นก็คือหูกฟ้าแมงคานนะ ได้หนีละจากหูกฟ้าแมงคานไปอยู่เมืองมหาพรหมปู๊น ศรัทธาญาติโยม โอ้ เถิงเมืองมหาพรหม ศรัทธาญาติโยม ก็คือว่า เป๋นเมืองเก่าเมืองแก่เมืองนึ่ง เป๋นเมืองของป้อแม่ปี้น้องของนางพรหมจารี ซึ่งนางพรหมจารีนะ ก่อนตี้จะได้มาเกิดเป๋นคนในเมืองมนุษย์ เกยอาศัยอยู่กับป้อกับแม่ อยู่ตี้เมืองมหาพรหมมาก่อน แล้วทีนี้ศรัทธาญาติโยม ในวันนึ่งนางพรหมจารีเนี่ยกึ๊ดว่าจะตอฝ้าย และก็เสียงตอฝ้ายเนี่ยมันดัง ศรัทธาญาติโยมนะ จ๋นไปกระทบเถิงหูต๊าวมหาพรหมเมืองสวรรค์ ต๊าวมหาพรหมเมืองสวรรค์ก็มากึ๊ดว่า โอ้ ลูกกูพรหมจารีไปอยู่ตี้เมืองคนก็อย่ามาตุ๊กแต๊ตุ๊กว่า ต้องมาตอฝ้ายใจ๊นะ ต้องตอผ้าตอครัวใจ๊นะ ก็เลยมีกำสั่งหื้อเตวบุตรเตวดา ไปฮับเอานางพรหมจารีหื้อปิ๊กมาตี้เมืองมหาพรหมดังเก่า แล้วก็เขียนจดหมายเอาไว้ลูกศรัทธาญาติโยม เขียนจดหมายเอาไว้หนึ่งฉบับ สั่งอำลาเจ้าหูกฟ้าแมงคาน ว่าบ่าเดี่ยวนี้ข้าเจ้าขอลาปี้ไปอยู่เมืองมหาพรหมกับป้อกับแม่ปู้นเน่อ ถ้าปี้มีใจ๋ก็ติดต๋ามมาเน่อ อี้โล หูกฟ้าแมงคานฮู้อย่างอั้นแล้ว ศรัทธาญาติโยมก็ไปลาป้อแม่ปี้น้องวงศาคณาญาตินะ แล้วก็ปาสหายคนนึ่งไปตวยนะ เปื้อตี้จะไปเซาะหานางพรหมจารีตี้เมืองมหาพรหมปู้น เรื่องราวก็จบลงไปเต้าอี้ในผูกตี้สี่นะ ศรัทธาญาติโยมก็ติดต๋ามในผูกตี้ห้าต๋อนต่อไปว่าจะมีเนื้อหาสาระเป๋นอย่างใด หูกฟ้าแมงคานโพธิสัตว์เจ้าจะได้ปะกับนางพรหมจารีก่อนะ เปิ้นจะไปอะหยังอย่างใด จะเหาะขึ้นไปกานะ หรือว่านะ จะไปเซาะหานางพรหมจารีโดยรูปวิธีก๋านแบบใดนะ อันนี้ศรัทธาญาติโยมก็ติดต๋ามในวันพฤหัสบดีหน้า ศรัทธาญาติโยมต้านผู้ฟังตังหลาย ช่วงนี้ โอ้ สะปะสะเปดเนาะ อากาศก็ฮ้อน ตลอดจ๋นเถิงศรัทธาญาติโยมบางผู้บางคนก็ใจ๋ฮ้อนไปตวย เมื่อจิตใจ๋ฮ้อนก็อันว่านั้นน่ะ ศรัทธาญาติโยมนะ ก็ทำหื้อเกิดปัญหาอะหยังต่างๆ เกิดขึ้นในสังคมของเฮาเยอะแยะมากมายนะ ฉะนั้นก็ศรัทธาญาติโยมตี้สดับรับฟังข่าวสารข้อมูลอะหยังต่างๆ ต๋ามวิทยุก็ดี หนังสือพิมพ์ก็ดี เฟซก็ดี ไลน์ก็ดี โทรทัศน์ก็ดี ก็ต้องใจ๊สตินะ ใจ๊สมาธิ ใจ๊จิตใจ๋ของคณะศรัทธาญาติโยมหื้อมีความตั้งมั่นเน่อ เสพข่าวอย่างฮู้ อย่างเข้าอกเข้าใจ๋นะ เพราะว่าทุกสิ่งทุกอย่างตี้มันเกิดขึ้นในสังคมนั้น มันก็เป๋นเรื่องธรรมดาตี้มันเกิดขึ้นต๋ามกรรมต๋ามเวรของใผของมันตี้เกยสร้างเอาไว้ ศรัทธาญาติโยม ยกตั๋วอย่างเช่น ศรัทธาญาติโยม อย่างข่าวก๋านต๋ายของน้องชมพู่เนี่ยเนาะ โอ้ บ่าเดี่ยวนี้ก็ยังเซาะหาคนร้ายยังบ่ได้เตื้อ 16 วันวันนี้ละ ศรัทธาญาติโยมนะ บ่ฮู้ว่าใผเป๋นฆาตกรรม ฆาตกร ฆ่าน้องชมพู่ ฆ่าละอ่อน 3 ขวบได้ลงคอ เหตุก๋ารณ์ต่างๆ ตี้มันเกิดขึ้น มันก็อาจจะทำหื้อศรัทธาญาติโยมต้านผู้ฟังตังหลาย ได้เกิดความสะเทือนจิตสะเทือนใจ๋ แต่แหมด้านนึ่งเฮาจะต้องเข้าใจ๋ว่า อันนั้นเป๋นกรรมของน้องชมพู่เปิ้น และเป๋นเวรนะ เป๋นกรรมเป๋นเวรของคนตี้ฆาตกรรมน้องชมพู่นะ หื้อศรัทธาญาติโยมได้วางใจ๋อย่างอี้นะ จะบ่ได้ตกอกตกใจ๋นะ เดี๋ยวเปิดไปแหมช่องนึ่งก็เจอข่าวเรื่องนั้นเรื่องนี้ตี้มันบ่ดีตังหลาย ข่าวตี้มันทำหื้อเฮาต้านตังหลายได้สะเทือนอกสะเทือนใจ๋ต่างๆ เหล่านั้น ล้วนแล้วทำหื้อจิตใจ๋ของเฮาต้านตังหลายเกิดความตุ๊กข์ขึ้นได้ นะ อันนี้เปิ้นฮ้องว่ามันเป๋นเรื่องธรรมดาของมนุษย์ มนุษย์นั้นศรัทธาญาติโยม ต๋ามหลักก๋านพระพุทธศาสนา เปิ้นบอก เปิ้นแบ่งออกเป๋นห้าประเภทตวยกั๋นนะ ต๋ามคุณลักษณะตางจิตนะ ประเภทตี้นึ่งก็คือว่า มนุสสเนริยิโก ก็คือว่าเป๋นมนุษย์สัตว์นรกนะ คือตั๋วเป๋นคนเนี่ย ศรัทธาญาติโยม แต่ว่าเป๋นคนตี้มีความดุร้าย หยาบคาย ฆ่าสัตว์ตัดชีวิต จี้ปล้นเอาทรัพย์สมบัติของคนอื่นมาเป๋นของตั๋วเก่า เบียดเบียนคนอื่น เบียดเบียนสัตว์อื่นหื้อทรมาน เบียดเบียนคนอื่นหื้อได้ฮับความเดือดร้อน เป๋นคนไร้ศีลไร้ธรรม บ่มีศีลห้าประจ๋ำตั๋ว ตั๋วเป๋นมนุษย์ แต่ว่ามีความประพฤติตางก๋ายวาจ๋าใจ๋นั้นเลวทราม ดุร้าย หยาบคาย เหมือนกับสัตว์นรก นี่ศรัทธาญาติโยม เปิ้นเลยฮ้องว่า มนุสสเนริยิโก มนุษย์สัตว์นรก นะ ถ้าจิตใจ๋มันบ่ชั่วร้ายแต๊ๆ อี้นะ ศรัทธาญาติโยม มันบ่สามารถตี้จะฆ่าคนฆ่าสัตว์ได้ บางคนฆ่าแผวป้อแผวแม่ แผวปี้แผวน้อง โอ้ สะปะสะเปด เพราะว่าหยัง เพราะว่าเกยเกิดมาเป๋นสัตว์หม้อนรกมาก่อน และเมื่อผ่านป๊นจากกรรมจากเวร ด้วยสันดาน ด้วยจิตใจ๋ตี้มีความดุร้ายอยู่แล้ว เกิดมาเป๋นมนุษย์ ก็เลยมาเป๋นมนุษย์ตี้ดุร้าย ฆ่าสัตว์ตัดชีวิต นิสัยบ่ดี เนี่ย อันนี้เปิ้นฮ้องว่ามนุษย์ประเภทตี้นึ่ง ศรัทธาญาติโยม อย่างตี้เฮาต้านตังหลายได้หันต๋ามข่าวกั๋นนั้นนะ เพราะฉะนั้นก็จะต้องระวังนะ ฮู้หน้าบ่ฮู้ใจ๋ ศรัทธาญาติโยมนะ เพราะว่าเฮาอาจจะผ่อหน้าผ่อต๋าดูดี แต่จิตใจ๋นั้นดีบ่ดีเหมือนหน้าต๋าก็บ่ฮู้ เพราะฉะนั้นอย่าไว้ใจ๋ทาง อย่าวางใจ๋คน จะจนใจ๋เองนะ มนุษย์ประเภทตี้สองนะ จะไปฟั่งโทรมาเต๊อะ มนุสสเปโตนะ เป๋นมนุษย์เปรต ก็คือว่ามนุษย์ตี้มากไปด้วยความโลภ ความโกรธ ความหลงตัณหา ชอบลักเล็กขโมยน้อยนะ ขี้โลภเอาของคนอื่นมาเป๋นของตั๋ว แย่งชิงวิ่งราว โอ้ สะปะสะเปด ก็หันต๋ามข่าวนั่นน่ะ ศรัทธาญาติโยม ไปจี้ปล้นร้านทองก้า ไปฆ่าเปิ้นต๋ายก้า นี่ มนุษย์พวกนี้เปิ้นฮ้องว่าเป๋นมนุสสเปโต ซึ่งลักษณะนิสัยของเปรตนี่นะ ศรัทธาญาติโยม ปากเต้าฮูเข็ม แต่ว่ากิ๋นบ่อิ่มสักเตื้อ ศรัทธาญาติโยม เนี่ยจะใดก็กิ๋นบ่อิ่ม ละโมบโลภมากเอาติ๊กๆ อะ ศรัทธาญาติโยมก็จะหันคนในปัจจุบันนี่ โอ้ นะ ร่ำรวยเอา ร่ำรวยเอา แต่ว่าบ่กิ๋นบ่ตานนะ บ่สร้างสาธารณประโยชน์อะหยังสักอันสักอย่าง บ่จ้วยเหลือศรัทธาญาติโยมปี้น้องจาวบ้านนะ กิ๋นบ่อิ่ม กิ๋นบ่ปอ มีความหิวโหย กอบโกยเอาอยู่ตลอดเวลา หากิ๋น หาเจ๊าหาค่ำอยู่ตลอดเวลา ทั้งๆ ตี้ว่าฐานะของตั๋วเก่านั้นก็ถือว่าดีแล้ว แต่ก็ยังเซาะว่าหากิ๋นไปเรื่อยๆ อันนี้เปิ้นฮ้องว่าเป๋นมนุสสเปโต มนุษย์ประเภทตี้สาม มนุสสติรัจฉาโน นะ ก็คือว่าเป๋นมนุษย์สัตว์เดรัจฉาน นะ ก็คือว่าเกิดมาเป๋นมนุษย์ ตั๋วเป๋นมนุษย์เนี่ย นะ แต่มีโมหะ ก็คือความหลง บ่ฮู้จักบาปบุญคุณโต้ษ บ่ฮู้จักประโยชน์ บ่ฮู้จักสิ่งตี้บ่ใจ้ประโยชน์ นะ บ่ฮู้จักบุญคุณของคน นะ เหมือนกับสัตว์เดรัจฉานน่ะ ศรัทธาญาติโยม สัตว์เดรัจฉานก็มีหยัง หมู หมากา ไก่ นะ สัตว์อะหยังต่างๆ โอ้ ศรัทธาญาติโยม สัตว์พวกนี้นี่บ่ฮู้จักบุญคุณของคน คนใดหื้อข้าวหื้อน้ำหื้ออี้น่ะ มันก็จะอยู่กับคนนั้น นะ คนใดตี้มันบ่ได้หื้อข้าวหื้อน้ำมันอี้น่ะ มันก็จะขบเปิ้น เห่าเปิ้น กัดเปิ้น และมันก็บ่ฮู้ว่าคนนี้เป๋นป้อ คนนี้เป๋นแม่มัน มันจะผสมพันธุ์มั่วซั่วกั๋นไปหมดอะ ศรัทธาญาติโยม อันนี้เปิ้นฮ้องว่ามนุสสะติรัจฉาโน มนุษย์ตี้เกิดมา แต่ว่ามีนิสัยเหมือนกับสัตว์เดรัจฉาน มนุษย์ประเภทตี้สี่ มนุสสภูโต ก็คือว่าเป๋นมนุษย์แต๊ๆ เนี่ย ศรัทธาญาติโยม เป๋นมนุษย์เต็มตั๋วเกิดมาแล้ว ก็ฮักษาศีลห้าศีลแปดเป๋นนิจ บ่ประมาทต่อศีล มีศีลมีธรรม เป๋นคนตี้มนุษยธรรม นะ เป๋นมนุษย์แต๊ๆ มีคุณธรรมของความเป๋นมนุษย์ ยกตั๋วอย่างเช่น องค์สมเด็จพระสัมมาสัมพุทธเจ้าเนี่ย ศรัทธาญาติโยม อันนี้เปิ้นฮ้องว่าเป๋นมนุษย์แต๊ๆ เนี่ย เกิดมาเพื่อตี้จะจ้วยเหลือคน เกิดมาเพื่อตี้จะพัฒนาตนหื้อเป๋นอริยชน นะ ต่อไปมนุษย์ประเภทสุดท้าย มนุสสเทโว มนุษย์เตวดา นะ มนุษย์เตวดาคือมนุษย์ตี้ฮักษาศีลห้าเป๋นนิจ บ่ขาดด่างพร้อย พยายามสร้างบำเพ็ญกุศล บำเพ็ญบารมีอยู่เรื่อยๆ นะ สวดมนต์ไหว้พระ หื้อตาน ฮักษาศีล ฟังน้ำฟังธรรม เข้าวสาสุดวสาก็มาฟังธรรมบ่ได้ขาด หื้อตาน ฮักษาศีล เจริญเมตตาบ่ขาดกำแล้ว นะ เหล้าบุหรี่บ่เกยกิ๋น บ่เกยสูบ สิ่งชั่วร้ายตังหลายบ่เกยทำ อันนี้เปิ้นฮ้องว่ามนุสสเทโว นะ เป๋นผู้มีจิตใจ๋สูงดุจดั่งเตวบุตรเตวดา นี่ ศรัทธาญาติโยม เพราะฉะนั้น เฮาต้านตังหลายเป๋นมนุษย์ประเภทใดในมนุษย์ตังห้าประเภทนี้ ลองตองผ่อจิตใจ๋ของเฮาผ่อเน่อ ถ้าเฮาเป๋นมนุษย์ประเภทใดประเภทนึ่งอี้นะ ตังตี้ดีและก็บ่ดี ถ้ามันบ่ดี หื้อรีบแก้ไขตั๋วเฮา หื้อพัฒนาตั๋วเฮาไปเตื้อเล็กเตื้อน้อย และเมื่อเฮาเป๋นคนดีแล้ว เฮาก็จะต้องพัฒนาหื้อดียิ่งๆ ขึ้นไปเน่อ ศรัทธาญาติโยม เอาละ พระธรรมเตสนา ตลอดจ๋นเถิงเนื้อหาสาระธรรมตี้อาตมาภาพนำมาฝากศรัทธาญาติโยมในต๋อนเมื่อเจ๊าวันนี้ ก็คงจะหื้อศรัทธาญาติโยมได้เข้าอกเข้าใจ๋ บ่นักก็น้อย อันใดตี้นำไปประพฤติใจ๊ได้ก็นำไป อันใดตี้บ่สามารถตี้ประพฤติปฏิบัติใจ๊ได้ก็ก้อยๆ ประพฤติปฏิบัติไป นะ เอาละ ต่อไปก็จะได้ฮับสายหน้าไมค์ พบปะศรัทธาญาติโยมนักศีลนักบุญตังหลายตี้ฟังอยู่ตางสถานีวิทยุเนาะ เบอร์โทรศัพท์วัดหนองยาวเน่อ โยมป้อโยมแม่ 089 955 8998 089 955 8998 เอาละ ศรัทธาญาติโยมโทรมากั๋นได้ โทรมาหื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋น นะ โทรมาถามสภาพดินฟ้าอากาศ นะ โทรมาถามปัญหงปัญหา แลกเปลี่ยนเรียนฮู้อะหยังกั๋นก็ได้ เพราะว่าเดี๋ยวนี้ก็เหลือเวลาแหมประมาณ 10 กว่านาทีเน่อ ศรัทธาญาติโยม ตี้อาตมาภาพจะได้อยู่กับคณะศรัทธาญาติโยมในก๋านจัดรายก๋านต๋อนเมื่อเจ๊าวันนี้ โทรมา โทรมา 089 955 8998 โทรมา โทรมา นะ ศรัทธาญาติโยมตี้ฟังตางเจียงใหม่ ละปูน เจียงใหม่ เจียงฮาย นะ ละปูน ลำปาง พะเยา แป้ น่าน ตี้ได้สดับรับฟังพระธรรมเตสนา นะ ฮูกฟ้าแมงคานผูกตี้สี่ เนื้อหาสาระเป๋นอย่างใดก็ขอแสดงความคิดเห็นกั๋นได้ นะ ก็ขอโมทนาศรัทธาญาติโยมตี้ติดต๋ามตางเฟซเน่อ ซึ่งเดี๋ยวนี้ก็มีโยมน้ำเพชร เพชรน้ำหนึ่ง นะ ฟังอยู่ตางสถานีวิทยุชัดเจน โมทนา ฮับสายตี้หนึ่ง สายแรกเน่อ วันนี้ 6573 เจริญปอน เดี๋ยวรอกำ รอ เจริญปอน เออ จากตางใด จากตางใด เจ้า แม่น้อย จังหวัดน่านเจ้า โอ้ จังหวัดน่าน ฝนตกก่อตางน่านปู๊นโยมแม่ ฝนตกก่อเจ้า อ๋อ เปิ้นว่าวันนี้น่ะนะ พายุฟ้าฝนฟ้าคะนองจะเข้าวันพฤหัสวันนี้อะ ภาคเหนือต๋อนบนทั้งหมดจะได้ฮับฟ้าฮับฝนวันนี้อะนะ ลองผ่อพยากรณ์อากาศผ่อเนาะ เจ้า สัญญาณชัดเจนก่อตางปู๊น ชัดเจนดีเจ้า อ๋อ จะได้ก็โมทนาฟังกั๋นนักๆ หลายๆ เน่อ เจ้า สาธุ สาธุ อ่ะ เจริญปอน กราบไหว้สาเจ้า จากตางใด ร้องกวางแป้เจ้า ร้องกวางแป้ ตะกี้น่านมาละ แป้มาละเนาะ อันนี้เป๋นตั๋วแตนศรัทธาญาติโยมตางแป้เนาะ สัญญาณชัดเจนก่อแม่ ชัดเจนดีเจ้า อ๋อ ตางแป้ฝนตกก่อโยมแม่ บ่ตกเลยเจ้า อ๋อ วันนี้อันเน่อ วันนี้อันเนี่ย พายุหรือว่าอันฟ้าฝนจะตกลงภาคเหนือต๋อนบนอี้หว่าแม่ เจ้า รอฮับน้ำฝนได้ละวันนี้นะ แน่นอนนะ จะได้ก็โมทนาติดต๋ามเน่อ เจ้า สาธุ ทุกวันเจ้า โมทนา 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 ฟังกู้กู้กู้ต๋นเน่อ ฟังทุกๆ วันเน่อ อ่ะ 089-955-8998 อ่ะ ศรัทธาญาติโยมโทรมากั๋นได้เน่อ เอาละ ตะกี้แป้มา บ่าเดี่ยวนี้จากตางใด เจริญปอน จากตางใด บ้านล้อง บ้านเวียงป่าเป้า บ้านเฮานี่เนาะ เวียงป่าเป้า เจียงฮายมาแล้วเน่อ โทรมาละ สัญญาณชัดเจนดีเนาะ บ้านเฮาเนาะ มันใก้กั๋นนี่ลูกแม่ เนาะ วันนี้ไปตางใดพ่องวันนี้ ไปไหนบ่ได้ก็อยู่กับบ้านกับจองอะเนาะ สบายจิตสบายใจ๋เนาะ ไหว้พระแห สวดมนต์แห ทำนั่นจุกจุกจ๊อกจ๊อกไปเนาะ จะได้โมทนาโยมแม่เนาะ เอาละ ก้อยไปอยู่ไปกิ๋นไปนะกั๋นเนาะ ต๋ามหน้าบุญของมันนะกั๋นเนาะแม่เนาะ เอาละ โมทนา สาธุ สาธุ หื้อก๋ำลังใจ๋แม่จุบ้านล้องเน่อ 2011 เจริญปอน จากตางใด บ้านหนานสา เวียงป่าเป้าเจ้า อ๋อ สัญญาณชัดเจนก่อ เจ้า สัญญาณชัดเจนก็ดีเจ้า ธรรมะธัมโมวันนี้เป๋นอย่างใดพ่อง เข้าใจ๋จะดีเจ้า เข้าอกเข้าใจ๋เนาะ นำไปปฏิบัติ นำไปปฏิบัติเด้อ เจ้า สาธุ สาธุ โมทนา ก้อยฮับสายไปคนหน้อย คนหน้อยเนาะ เมินแต๊ก็บ่ได้ คนอื่นเปิ้นรอสายอยู่เนาะ เจริญปอน ป้อบุญธรรม ครับ ก็ไหว้สาครับ บ้านเฮาสัญญาณชัดเจนดีเนาะ โอ้ ชัดเจนดี บ่ขาดไหนวะเนี่ย ใหม่ๆ เริ่มต้นใหม่ๆ นี่อาจจะปุ๊ดไปสักหน่อย ลืมเร่งไมค์ตะกี้นะ อาจ๋ารย์บรรยง อาจ๋ารย์บรรยงติ๊งแหม ฟั่งเปิดไมค์มันก็เลยตันนี่โลด วันนี้ไปตางใดพ่อง ป้อบุญธรรมวันนี้ โอ้ อยู่บ้านอยู่จองเนี่ย ตั้งแต่เนาะ นี่ก็ เพิ่งไปไหนเตื้อ อากาศฮ้อนเนาะ บ่ต้องไปไหนเตื้อเนาะ นะ เดี๋ยวเป๋นลมแดดลมฮ้อน โอ้ บ่คุ้มก้าเนาะ บ่ได้ บ่ฮู้จะมาเนาะ วันนี้ละ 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 วันพฤหัส แล้วก็วันเสาร์ แล้วก็วันติ๊ดนะ ฟ้าฝนจะลงมาวันนี้นะ พยากรณ์อากาศผ่อตะวานี่ มาจากฝนเนาะ เนาะ ลมจะไปมาเด้อเนาะ ลมจะไปมาเด้อ จะได้โมทนาป้อบุญธรรมเด้อ สาธุ สาธุ 089-955-8998 วัดหนองยาวเน่อ ศรัทธาญาติโยม โยมป้อโยมแม่ โทรมากั๋นได้ โทรมาหื้อก๋ำลังใจ๋กั๋น ตะกี้ตังน่านมาแล้ว ตังแป้มาแล้วนะ เวียงป่าเป้ามาแล้วเนาะ เวียงป่าเป้าก็มาแล้วนะ เหลือตังเจียงใหม่ นี่ ตังเจียงใหม่ ตังไชยปราการ ตังฝาง ตังพะเยา นี่ ตังละปูน นี่ ยังบ่หันโทรมาเตื้อเน่อ บ่ได้พบปะศรัทธาญาติโยมเมิน ก็กึ๊ดเติงหาเนาะ เจริญปอน 8454 เจ้า กราบไหว้สาต้านค่ะเจ้า อ๋อ แม่ไล แม่ไล เออ เผาขี้เหี้ยอยู่เด้อ โทษครับ เผาขี้เหี้ย กดตั้งแต่แต่เจ๊าอะก่ะ เจ้า เจ้า ชัดเจนดีนะเจ้า ชัดเจนดีเนาะ จะใดก็โมทนาแม่ไลเน่อ สาธุ สาธุ โอ้ วันนี้เวียงป่าเป้าโทรมากั๋นหลาย เฮ้ย แสดงว่าฟังกั๋นนักกั๋นหลายเนาะ นะ ก็ขอโมทนาบุญศรัทธาญาติโยมทุกผู้ทุกคนตี้โทรมาเนาะ เอาละ นะ ใผจะโทรมาแหมโทรมาได้เน่อ เหลือเวลาแหม 7 นาที ฮับสายหน้าไมค์ ส่งก๋ำลังใจ๋หื้อเถิงกั๋นนะ เพราะว่าศรัทธาญาติโยมก๋ำลังใจ๋นี่เป๋นสิ่งตี้สำคัญตี้สุดนะ ก๋ำลังใจ๋นะ ในของคนในครอบครัวนะ ก๋ำลังใจ๋ของคนรอบข้างนะ ตี้ส่งก๋ำลังใจ๋หื้อกั๋น มันก็จะสามารถตี้จะฟันฝ่าอุปสรรคปัญหาอะหยังต่างๆ ตี้มันเกิดขึ้น ถ้าเฮามีคนหื้อก๋ำลังใจ๋หื้อคนนี่นะ ศรัทธาญาติโยมเนาะ จิตใจ๋ของเฮามันจุ่มลูกเนาะ 5756 เจริญปอน เจ้า ไหว้สาเจ้า พระมหาสมศักดิ์เนาะเจ้า โยมแม่จากตังใด จากบ้านดงฤๅษี บ้านโฮ่ง ลำปูน เจ้า อ้าว ละ ลำปูนโทรมาแล้ว เจ้า ฝนตกก่อแม่ บ้านดงฤๅษี บ่ตกเจ้า ฮ้อนอยู่เหมือนกั๋น โอ้ เจ้า เหมือนกั๋นหมดเนาะ ภาคเหนือต๋อนบนนี่เหมือนกั๋นหมดนะ วันนี้พยากรณ์อากาศว่าฝนจะตกภาคเหนือต๋อนบนวันนี้แล้ว ไม่ตกตี้ไหนบ่ฮู้เนาะ เออ นั่นแหละ บ่ฮู้ว่าตั๊ดใดแจ่งใด แต่ว่าตก ตกนักอะละนะ ประมาณ 80 เปอร์เซ็นต์กั๋นนะแม่ คงจะอาจจะทั่วเถิงกั๋นนะเนาะ เจ้า อาจจะใดก็เป๋นไปต๋ามธรรมชาติของมันเนาะแม่เนาะ ปล่อยมันเป๋นไปต๋ามธรรมชาติมัน ฟังกั๋นนักกั๋นหลายอยู่เนาะตังปู๊น สาธุ สาธุ โมทนา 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 นะ ก็หื้อมันเป๋นไปต๋ามธรรมชาติ เดี๋ยวธรรมชาติมันตึงจะจัดสรรคนเดียวลูก ศรัทธาญาติโยมของอย่างอี้นะ ธรรมชาตินี่ก็เปิ้นเต้าเดียวกั๋นหมดอะ เปิ้นมีความยุติธรรมนะ แต่คนเนี่ย ศรัทธาญาติโยมมันบ่มีความยุติธรรมนะ มันไปทำลายธรรมชาติ โยมป้อโยมแม่หันก่อนะ เพราะความโลภ ความโกรธ ความหลงของมนุษย์เนี่ยนะ มันไปทำลายธรรมชาตินะ ก็ทำหื้อธรรมชาติเกิดสภาพตี้แปรปรวนวิปริตนะ บางครั้งหน้าหนาวฝนตก บางครั้งหน้าฮ้อนหนาว หมอกเมฆเต๋มไปหมด เนี่ยนะ บางครั้งหน้าฝนก็ฮ้อน เนี่ย อย่างบ่าเดี่ยวเนี่ย ศรัทธาญาติโยม หน้าฝนแต๊ๆ ศรัทธาญาติโยม โป๊ดโต้ ฮ้อนอย่างหน้าฮ้อนเดือนมีนาเมษาเนี่ย เนี่ย ก็เพราะว่าหยัง ก็เพราะว่ามนุษย์ตังหลายในโลกนี้ ก็ไปตัดไม้ทำลายป่า ได้ไปเอาทรัพยากรอะหยังต่างๆ ในน้ำก็ดี ในดินก็ดีนะ นำมาปรนเปรอชีวิตของตั๋วเก่า จ๋นเกินล้ำตี้ล้ำตางไป ทำหื้อสภาพแวดล้อมอะหยังต่างๆ นั้นนะ เกิดความผิดแผกไปนะ ฉะนั้นเฮาต้านตังหลาย ในฐานะตี้ว่าเป๋นมนุษย์ตั๋วน้อยๆ นะ คนนึ่งในโลกนี้ สิ่งตี้เฮาต้านตังหลายจะเยียะจะทำได้ นั่นก็คือว่าเฮาต้องจ้วยกั๋นลดละเลิก ลดจะใด ศรัทธาญาติโยม ไม้ทำลายป่านะ ละอย่างใดนะ ละก็คือว่าเฮาบ่ทิ้งนะ ขยะมูลฝอย เผาขยะมูลฝอยอะหยังต่างๆ ขึ้นไปบนจั๊นบรรยากาศ ศรัทธาญาติโยม เพราะว่ามันจะเป๋นก๊าซคาร์บอนไดออกไซด์นะ และก็จะทำหื้อโลกของเฮาฮ้อนขึ้น เลิกนี่ก็คือว่าเลิกจะใด ก๋านกระทำตี้ไปเบียดเบียนทรัพยากรธรรมชาตินะ ถ้าเฮาลดละเลิกได้ ศรัทธาญาติโยม เฮามาปลูกต้นไม้เพิ่มเติมนะ เฮาบ่เผาขยะมูลฝอยนะ เฮาปลูกพืช พันธุ์ธัญญาหาร ต้นไม้ต้นตอกมันเพิ่มขึ้น เพิ่มขึ้นในบ้านในจองเฮาอี้นะ มันก็จะทำหื้อสภาพแวดล้อมนะ ในบ้านในจองของเฮานั้น มีความร่มรื่น ก็จะจ้วยโลกได้เนาะ เอาละ เจริญปอน เอา โทรมาจากเสิร์ฟน้ำ จากตางใด เสิร์ฟน้ำเจ้า โอ้ สัญญาณชัดเจนก่อโยมแม่ เออ บ่ตันเปิ้น อ๋อ กดจ้า บ่ตันเปิ้นเนาะ โอ้ แม่ไลฟ์ปะ จะใดก็โมทนาเน่อ เออ เอาละ อยู่เย็นเป๋นสุขเน่อ เจ้า สาธุ สาธุ ดี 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 ฟังไป ฟังไปเน่อ ฟังกั๋นนักๆ หลายๆ เน่อ สาธุ สาธุ โมทนา ฟังตึงวัน ดี ดี ฟังตึงวันก็ได้บุญตึงวัน นะ ได้ปัญญาตึงวัน นะ เจริญปอน เจ้า เจ้า จากตางใด หนองผ้าขาวเจ้า หนองผ้าขาว โอ้ โมทนาโยมแม่เน่อ ฟังกั๋นนักกั๋นหลายอยู่เนาะ เจ้า ฟังกั๋นนักกั๋นหลาย วันหน้าวันต๋าปะกั๋นนะโยมแม่เนาะ เจ้า สาธุ สาธุ เจ้า เหมือนกั๋นเน่อ เหมือนกั๋นเน่อ สายสุดท้ายเน่อ ศรัทธาญาติโยม เจริญปอน เจ้า จากตางใด แม่เรือนเจ้า โอ้ ฟังกั๋นนักๆ หลายๆ นะโยมแม่เน่อ เจ้า สาธุ สาธุ เอาละ ฮับกั๋นคนละเล็กคนละน้อยเนาะ ศรัทธาญาติโยม เวลาใก้จะหมด หมดเวลาแล้ว ปั๋นปอนเน่อ อภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอโมทนาศรัทธาญาติโยมตี้ติดต๋ามเน่อ ก็มีโยมรุ่งนภา พรหมแดง นะ ตี้ติดต๋ามอยู่ แล้วก็มีโยมเจนนี่ นะ ตี้ติดต๋ามอยู่ตางกรุงเทพมหานครเนาะ แล้วก็มีโยมแม่คำผง อุ่นบุญตัน เนี่ย ตี้ติดต๋ามอยู่ ณ เวลานี้ เอาละ อาตมาภาพนำเฟซบุ๊กไลฟ์ของวัดหนองยาวจากลาศรัทธาญาติโยมไปก่อนเน่อ สาธุ เจริญปอน